ఏంట్రని అలా అన్నావు? నీ ఇంజూడ్ బోల్ టపాసులు తెచ్చి మనం ధూమ్ ధామ్ అంటూ కలుస్తాం. ఇంకో లక్ష్మి ఆటం బాంబు. అరే నీకు చెప్తాను, దాన్ని బట్టి ఏం చేయాలో చెప్తావరా? సరేరా. చూడరా, ఈ టపాసుల సౌండ్ విని పక్షులు భయపడి ఎలా పారిపోయాయో. ఈ భూమి మీద మనకు జీవించే హక్కు ఎంత ఉందో పశు పక్షాదులకు కూడా అంతే హక్కు ఉంది. వాటికి హాని కలగకుండా చూడాల్సిన బాధ్యత మనదే. పండుగ అంటే అందరూ సంతోషంగా ఉండాలి, కానీ ఇలా బాధాకరంగా ఉండకూడదు. ఈ టపాసుల నుండి వచ్చే పొగ వాసన వల్ల గాలి కాలుష్యం అవుతుంది. దీపావళి అంటే దీపాలు వెలిగించి ఆ వెలుతురు మన జీవితాలలో వెలగాలని ఆ దేవుణ్ణి ప్రార్థించాలి.